최근 비트코인 시장에 놀라운 변화가 감지되고 있습니다. 코인텔레그래프에 따르면 신규 투자자들이 채굴량보다 훨씬 빠른 속도로 비트코인을 사들이고 있다고 합니다. 비트파이넥스 보고서를 보면 소액 투자자부터 고액 투자자까지 모두 비트코인 매수에 나서고 있는데요. 이러한 현상은 비트코인 가격 상승을 이끌고 있으며 투자자들의 관심이 더욱 집중되고 있습니다. 새로운 투자 기회가 열리고 있는 것일까요? 전문가들은 여러 요인을 분석하고 있지만 분명한 것은 비트코인 시장의 활기가 그 어느 때보다 높다는 점입니다. 하지만 투자는 항상 위험을 동반한다는 점 잊지 마세요. 비트코인에 투자할지 말지는 여러분의 신중한 판단에 달려 있습니다. 지금 바로 좋아요와 구독으로 코인 시장의 최신 소식을 받아보세요.